close till I get up. Time is barely on our side. I don't wanna waste what's left. అందరికీ నమస్కారం అండి. వెల్కమ్ టు సాఫ్ట్వేర్ టు ఫార్మర్ అగ్రికల్చర్ యూట్యూబ్ ఛానల్కి స్వాగతం, సుస్వాగతం. సో ఈరోజు వీడియోలో జాతి కోడిపుంజుకి గల్ల కొట్టడం ఎందుకు కొడతారనేది ఈ వీడియోలో చూద్దాము. సో ఇక్కడ మీరు చూస్తున్న విధంగా గోరువెచ్చని నీళ్లతో ఆ యొక్క కోడిపుంజు గొంతు లోపల పోసి కింద కొట్టడం అనేది జరుగుతుందండి. గెడ్డం కింద కొట్టడం అనేది జరుగుతుంది. ఎందుకంటే ఆ లోపల ఉన్న కఫాన్ని తీసివేయడానికి ఈ విధంగా చేస్తారు. ఇలా ప్రతిరోజు చేస్తారండి. ఇలా చేయడం వల్ల ఏంటి ఉపయోగం అంటే శ్వాస సంబంధించిన ప్రాబ్లమ్స్ అనేది కోడిపుంజుకు రావండి. సో అవి హుషారుగా ఉండడం అనేది జరుగుతుంది ఈ గల్ల కొట్టడం వల్ల. ఇలా ప్రతిరోజు చేస్తారు. ఈ వీడియోలో చూపిస్తున్న విధంగా గల్ల కొట్టడం అనేది జరుగుతుంది. సో గల్ల కొట్టిన తర్వాత ఏమిటి అంటే ఒక్కొక్కరు ఒక్కొక్క స్టైల్ ఉంటుందండి. కొంతమంది గల్ల కొట్టడం అయిపోయిన తర్వాత మల్టీవిటమిన్ టాబ్లెట్స్ అనేది ఇవ్వడం అనేది జరుగుతుంది. కొంతమంది డ్రై ఫ్రూట్స్ లడ్డు ఇవ్వడం అనేది జరుగుతుంది. కొంతమంది లేహ్యం అనేది ఇవ్వడం అనేది జరుగుతుంది. అశ్వగంధ, తేనె ఇటువంటివి కలిపి లేహ్యాల కింద ఇవ్వడం అనేది జరుగుతుంది. సో వీటి గురించి నేను సపరేట్గా ఒక వీడియో చేస్తాను. సో ఈ విధంగా ఎందుకు ఇస్తారు అంటే మెయిన్గా ఆ కోడికి టెంపర్ తీసుకురావడానికి, అంటే హుషారుగా ఉంచడానికి చేయడం అనేది జరుగుతుంది. ఈ వీడియోలో మీకు చూపిస్తున్న విధంగా. సో అందరికీ ఈ వీడియో నచ్చింది అని ఆశిస్తున్నాను. ధన్యవాదాలు.